আজকের ভিডিওটা সম্পূর্ণ ব্যতিক্রম। আপনারা দেখতে পাচ্ছেন গ্রামীণ পরিবেশে গারল আসলে খাবার খাচ্ছে। আমরা আজকে অবস্থান করছি একটা গারল খামারে। এখানে আপনারা দেখতে পাচ্ছেন অসংখ্য গারল আছে, বিভিন্ন সাইজের, বিভিন্ন দামের। আপনারা যারা গারল পছন্দ করেন তাদের জন্য দেখেন আপনারা, এখানে অসংখ্য গারল আছে, তারা গ্রামীণ পরিবেশে খাবার দাবার খাচ্ছে। আসসালামু আলাইকুম, আমার নাম মাওলানা নাজিমুদ্দিন। আমি গাড়ল লালন পালন করতেছি। ইনশাল্লাহ আমার এখানো গাড়ল দুই তিন প্রকারের আছে, হাই ক্রস আছে, অরিজিনাল গাড়ল আছে, ক্রস গাড়ল আছে। এগুলা যে বা যারা লালন পালন করে ওদের অবশ্যই এগুলা জানা আছে, ক্রস কোনগুলা, হাই ক্রস কোনগুলা, অরিজিনাল কোনগুলা। এখানে সব কোয়ালিটির আছে, ক্রস গুলাও আছে, হাই ক্রসও আছে, অরিজিনাল গাড়লও আছে। মনে করউক্কা পর্যায়ক্রমে মনে করউক্কা, সব জিনিসটা সমান নায়, বেশ কম আছে, সেই অনুপাতে দাম। ছোট বড় আছে, বড় আছে, ছোট আছে, মিডিয়াম আছে, ক্রস আছে, এগুলার দাম একরকম, যেগুলা হাই ক্রস আছে এগুলার দাম একরকম, যেগুলা অরিজিনাল আছে এগুলার দাম একরকম। এখানোর মধ্যে সর্বনিম্ন যেহেতু ছোট বাচ্চাইন নাই, এগুলা বাচ্চাইন যেগুলা থাকে এগুলা সব বিক্রি হয়ে যায়। বর্তমানে আপাতত ছোট কোনো বাচ্চাইন নাই, এগুলা সব বড় গাড়ল। এর লাগি মনে করউক্কা নিম্নে 13,000 থাকি নিয়া উপরে এখানো 30,000 পর্যন্ত আছে। ওজন যেগুলা মনে করউক্কা 30,000, এগুলো 35-36 কিলো ওজন আছে, এগুলা বিশেষ করি ফাটাগুলা। আর মা গাড়লগুলা এই যে 25 কেজি আছে, 30 কেজি আছে, 18 কেজি আছে, 15 কেজি আছে, এগুলা বিভিন্ন। আর যেটা বললেন 14,000 না 13,000, এটার দাম কত? ওজন কত হইব? এগুর ওজন 15-16 কিলো হইব। আমার লোকেশন হলো এটা সিলেট জৈন্তাপুর সারিঘাট ডৌডি গ্রামে অবস্থিত।